以下我哋會為大家講解滴耳藥水嘅方法同注意事項。首先用清水同梘液徹底清潔雙手，再用水沾濕紙巾，然後清潔耳仔。用手握住藥水樽幾分鐘，令到藥水嘅溫度比較接近體溫，然後將頭傾側或者打側瞓低，耳仔向上，然後輕輕將耳仔向上同向後拉，跟住按照醫生所處方嘅份量，將藥水滴入耳仔裏面，再上下輕輕搖下耳珠，咁樣可以幫助藥水流入耳道。之後繼續維持頭部傾側幾分鐘，以防藥水由耳仔流出。完成之後，用紙巾抹咗多餘嘅藥水，將滴管同樽蓋放返入藥樽，再擰實並且妥善收好。注意，切勿使用已經變色或者過期嘅藥水。希望以上嘅資訊可以幫到你。再見。